السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، فيا أيها المسلمون، اتقوا الله تعالى واخشوه. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް. ހަމަކަށަވަރުން އެ ކަލާނގެ މެނުވީ ޙައްޤު ގޮތުގަ އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ ﷲ ގެ ނަބިއްޔާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ ތާބިޢީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އަދި ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކު މި ޞަލަވާތާ ސަލާމުގަ ޝާމިލް ކުރައްވާނދޭ. އާމީން. އެއަށްފަހު ދަންނާށި، ﷲ ގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވޭ. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެއް. މުސްލިމް އަޚުންނޭ، ދުވަހަކަށްފަހު ދުވަހެއް، މަހަކަށްފަހު މަހެއް، އަހަރަކަށްފަހު އަހަރެއް ފާއިތުވަމުން ދާއިރު، އަޅުގަނޑުމެން މި ތިބެނީ ޣާފިލްކަމުގެ ތަންމަތީގަ ނިދާފަ. މި ނިދިން އަޅުގަނޑުމެން ހޭލާނީ ކޮން ދުވަހަކުން ބާވައޭ ހިތަށް އަރާ. ކޮންމެ ދުވަހަކުވެސް އިރު އަރާ އިރު އޮއްސެމުން ދާ ތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އަހަރަކަށްފަހު އަހަރެއް ފެށިގެން ދާތަން ވެސް އަޅުގަނޑުމެންނަށް ފެނޭ. ފާއިތުވެގެންދާ ކޮންމެ އަހަރަކީ ވެސް، އެ އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ކުޅަ ޢަމަލުތަކާމެދު އަޅުގަނޑުމެންގެ މައްޗަށް ހެކިދޭނެ އަހަރެއް. އަޅުގަނޑުމެންގެ ޙަޔާތުން ނިމިގެންދާ ކޮންމެ ދުވަހަކީ، އަޅުގަނޑުމެންގެ އަނބިދަރީންނާ، އަޅުގަނޑުމެންގެ ގާތްތިމާގެ މީހުންނާ، އަޅުގަނޑުމެންގެ ރައްޓެހީންނާ އެކީގަ ހޭދަކުރެވޭ ދުވަސްތައް މަދުވެ، އަޅުގަނޑުމެންގެ އަޖަލު ގާތްކޮށްދޭ ދުވަހެއް. އެކަނިމާ އެކަނި ޤަބުރުގަ އޮންނަން ޖެހޭނެ ދުވަސް ގާތްވަމުންދާ ކަމުގެ ނިޝާނެއް. މުސްލިމް އަޚުންނޭ، ޢާއްމު ގޮތެއްގަ މި ދުނިޔޭގަ ދިރިއުޅެވޭނީ 60 ނުވަތަ 70 ވަރަކަށް އަހަރު، ނުވަތަ އެއަށްވުރެ މަދު ދުވަސްކޮޅެއްގަ. ކުޑަ ދުވަސްކޮޅެއް ފަހުން މި ދުނިޔެއަށް އަލްވަދާޢު ކިޔަން ޖެހޭނެ. އެއީ ބުއްދި ސަލާމަތުން ހުރި އެއްވެސް މީހަކު އިންކާރު ކުރާނެ ކަމެއް ނޫން. އެމީހެއްގެ ޢުމުރުގެ ދުވަސްތައް ހެޔޮގޮތުގަ ހޭދަކޮށްފި މީހަކީ، މާތް ﷲ ގެ އިރާދަފުޅުން އަބަދުގެ އަބަދަށް ސުވަރުގޭގެ ނިޢުމަތުގަ ދެމިހުންނާނެ މީހެއް. ނަމަވެސް، ﷲ ޙަރާމް ކުރައްވާފައިވާ ކަންތައްތައް ކުރުމުގަ އެމީހެއްގެ ޢުމުރު ހޭދަކޮށްފި މީހަކީ، ﷲ ގެ ކޯފާޔާ ޢަޛާބަށް ހުށަހެޅިގެންދާނެ މީހެއް. އަދި އަހަރެމެން މި ދުނިޔޭގަ ކުޅަ ޢަމަލުތައް އަހަރެމެންނާ ބައްދަލު ކުރާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ފުރިހަމަ މުސްލިމަކަށް މީހާ ވަނީ، އާޚިރަތް ދުވަހަށް އީމާން ވުމުންނާ ފޮތްތަކަށް އީމާން ވުމުން ވެސްމެ. ހަމައެކަނި ﷲ ގެ އެއްކައުވަންތަކަމަށް އީމާން ވުމަކުން ނުފުދޭ. އާޚިރަތް ދުވަހު ހުރިހާ މަޚްލޫޤާތު މަޙްޝަރު ކުރެވޭނެ ކަމާ، ޙިސާބު ބެއްލެވޭނެ ކަން ވެސް ޤަބޫލު ކުރަން ޖެހޭ. އެ ދުވަހަކީ މުދަލަކުން އަދި ދަރިޔަކުން ވެސް އެއްވެސް މަންފާއެއް ކުރާނެ ދުވަހެއް ނޫން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. وكل إنسان ألزمناه طائره في عنقه ويخرج له يوم القيامة كتابا يلقاه منشورا. اقرأ كتابك كفى بنفسك اليوم عليك حسيبا. من اهتدى فإنما يهتدي لنفسه ومن ضل فإنما يضل عليها ولا تزر وازرة وزر أخرى وما كنا معذبين حتى نبعث رسولا. މާނައީ، އަދި ކޮންމެ އިންސާނަކުމެ އޭނާ ކުޅަ ޢަމަލު އޭނާގެ ކަރުގާ ތިމަން ރަސްކަލާނގެ އެޅުއްވީމޭ. އަދި ޤިޔާމަތް ދުވަހުން ތިމަން ރަސްކަލާނގެ އެމީހަކަށް ފޮތެއް ނެރުއްވާ ހުށީމޭ. އެ ފޮތް ނިއުޅާލެވިގެންވާ ޙާލުގާ އޭނާ ދެކޭނެތޭ. އަދި އަންގަވާނެތޭ. ތިބާގެ ފޮތް ތިބާ ކިޔާށޭ. މިއަދު ތިބާގެ މައްޗަށް ޙިސާބު ކުރާ މީހަކަށް ތިބާގެ އަމިއްލަ ނަފްސު ފުދޭ. ތެދުމަގު ލިބިގެންފި މީހާ ދަންނާށޭ. ފަހެ އެމީހާ އެ ތެދުމަގު ލިބިގަންނަކަން ކަށަވަރީ، އެމީހާގެ އަމިއްލަ ނަފްސުގެ ލާބަޔަށޭ. އަދި މަގުފުރެދިއްޖެ މީހާ ދަންނާށޭ. ފަހެ އެމީހާ އެ މަގުފުރެދޭކަން ކަށަވަރީ، އެ ނަފްސުގެ ހަލާކަށޭ. އަދި ފާފަވެރި އެއްވެސް ނަފްސެއް އެހެން ނަފްސެއްގެ ފާފައެއް ނޫފުލާނެތޭ. އަދި ތިމަން ރަސްކަލާނގެ ރަސޫލަކު ފޮނުއްވާފުމަށް ދާންދެން އެއްވެސް ބަޔަކަށް ޢަޛާބު ދެއްވުމަކަށް ތިމަން ރަސްކަލާނގެ ކަނޑައެއް ނާޅުއްވަމޭ. މުސްލިމް އަޚުންނޭ، އިސްވެދިޔަ އުއްމަތްތަކުން ޢިބްރަތް ޙާޞިލް ކުރުމަށް މާތް ﷲ ވަނީ މި އުއްމަތުގެ މީހުންނަށް އިރުޝާދު ދެއްވާފަ. އިސްވެދިޔަ ބައެއް އުއްމަތްތަކުގަ އޮތް އަމަން އަމާންކަމާ ހަމަޖެހުމުގެ ސަބަބުން އެ ޤައުމުތަކަށް ﷲ ގެ ރިޒްޤު ތަނަވަސްވެ، ބަނޑުހައިހޫނުކަން އިޙްސާސް ކުރަން ނުޖެހި، ތަރައްޤީވެ ކުރިއަރައިގެން ގޮސްފާވަނީ ކިތައް ޤައުމުތޯ؟ ނަމަވެސް އެ ޤައުމުތަކުގެ މީސްތަކުންގެ އީމާންކަން ބަލިކަށިވެ، އެބައިމީހުންގެ ހިތްތަކުގަ ﷲ ތަޢާލާއަށް އޮތް ބިރުވެތިކަން ފިލައިގެން ގޮސް، އެކަލާނގެއަށް އުރެދުމުގެ ސަބަބުން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މާތް ﷲ އެމީހުންގެ ޙާލަތު ބަދަލު ކުރެއްވި. ނަތީޖާއެއްގެ ގޮތުން އެ ނިޢުމަތްތަކުން އެބައިމީހުން މަޙްރޫމްވި. އަދި ބަލިމަޑުކަމާ މުޞީބާތްތައް އެމީހުންނަށް ކުރިމަތިވެ، އެމީހުން ހަލާކުވެގެން ދިޔައީ. ސަބަބަކީ، ﷲ ދެއްވި ނިޢުމަތްތަކަށް އެމީހުން ޝުކުރުވެރި ނުވުން. އޭގެ ތެރެއިން އެއްބަޔަކީ ސަބައުގެ އަހުލުވެރިން. މިބައިމީހުންގެ ވާހަކަ ބަޔާން ކުރައްވާ ސަބައު ސޫރަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. ހަމަ ކަށަވަރުން ސަބައުގެ އަހުލުވެރިން އުޅުނު ތާނގަ އެއުރެންނަށް ﷲގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތައްވިއޭ. އެއީ ދެ ބަގީޗާއެއް. އެރަށުގެ ކަނާތްފަރާތުންނާ ވާތްފަރާތުންނޭ. އަންގަވާ ފަދައޭ. ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ދެއްވި ރިޒްޤުން ތިޔަބައިމީހުން ކައި އުޅޭށޭ. އަދި ތިޔަބައިމީހުން އެ ކަލާނގެއަށް ޝުކުރުވެރިވާށޭ. ތިޔަބައިމީހުންގެ ރަށަކީ ރަނގަޅު މޮޅު ރަށެކޭ. އަދި ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެއޭ. ދެން އެއުރެން އެ ކަލާނގެ ނިޢުމަތަށް ފުރަގަސްދިނޫއޭ. ދެން ތިމަން ރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ފައިބައިގެން އަންނަ ބޮޑުވެގެންވާ ފެންގަނޑު، އެބަހީ ސައިލުލް ޢަރަމް ފޮނުވީމޭ. އަދި އެއުރެންގެ ދެ ބަގީޗާގެ ބަދަލުގަ އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ އެހެން ދެ ބަގީޗާ ދެއްވީމޭ. ކާން ނުކެރޭ ފަދަ ހިތި މޭވާގެ ގަސްތަކާ، މޭވާ އެންނެއް ކަށި ގަސްތަކާ، އެތަން މިތާނގަ ވަރަށް މަދު ކުންނާރު ގަސްތަކެއް ހުރި ދެ ބަގީޗާއެއް. އެ ޖަޒާ އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ ދެއްވީ، އެއުރެން ކާފިރުވުމުގެ ސަބަބުންނޭ. ކާފިރުވާ މީހުންނަށް މެނުވީ ތިމަން ރަސްކަލާނގެ އެފަދަ ޖަޒާއެއް ދެއްވަމު ހެއްޔޭ؟ މުސްލިމް އަޚުންނޭ. އަދިވެސް ﷲ ވަނީ އެ ކަލާނގެ ނިޢުމަތްތަކަށް ޝުކުރުވެރި ނުވާ މީހުންނާ މެދު ކަންތައް ވެގެންދާނޭ ގޮތުގެ ވަރަށް ފުރިހަމަ މިސާލެއް ޖައްސަވާފަ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. وضرب الله مثلا قرية كانت آمنة مطمئنة يأتيها رزقها رغدا من كل مكان فكفرت بأنعم الله فأذاقها الله لباس الجوع والخوف بما كانوا يصنعون. މާނައީ، އަމާންވެ ހިތްހަމަޖެހިގެންވާ ރަށެއްގެ މިސާލުން ﷲ މިސާލެއް ޖެއްސެވިއޭ. ކޮންމެ ދިމާލަކުން ތަނަވަސްވެގެންވާ ގޮތުގަ އެރަށަށް ރިޒްޤު އާދެތެ. ދެން ﷲގެ ނިޢުމަތްތަކަށް އެރަށުގެ މީހުން ކާފަރުވޫއޭ. ދެން އެއުރެން ކޮށްއުޅުނު ކަންތަކުގެ ސަބަބުން ބަނޑުހައި ހޫނުކަމާ ބިރުވެރިކަމުގެ ފޭރާން ލައްވާ، އެއުރެން އެކަމުގެ ރަހަ އެއުރެންނަށް ﷲ ދެއްކެވިއޭ. މުސްލިމް އަޚުންނޭ. ޤައުމެއްގަ ނުވަތަ މުޖްތަމަޢެއްގަ މުންކަރާތްތައް ހިނގަމުން ދާނަމަ، އެކަންކަން ހުއްޓުވުމަށް މަސައްކަތް ކުރަން ޖެހޭ. އެތަނެއްގަ މުންކަރާތްތައް މަނާ ނުކުރެވޭނަމަ، އެއީ ވެސް ﷲގެ ކޯފާ އެބައެއްގެ މައްޗަށް އައުން ގާތްވެގެންވާ ކަމެއް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އެބައެއްގެ ތެރޭގަ ފާފަތައް ކުރަމުންދާއިރު، އެބަޔަކަށް އެފަދަ ކަންތައްތައް ހުއްޓުވުމަށް ކުޅަދާނަވެފަ އެކަންތައްތައް ނުހުއްޓުވައިފިނަމަ، އެބައެއްގެ މައްޗަށް ޢާއްމުވެގެންވާ ކޯފާއެއް ﷲ ފޮނުއްވުން ގާތޭ. ހަމަ އެފަދައިން އާޚިރަތަށްވުރެ ދުނިޔޭގެ އެދުންވެރިކަން އިސްކޮށް، ދުނިޔެވީ ކަންތަކުގަ އެއްބަޔަކު އަނެއްބަޔަކަށްވުރެ ކުރިއަރާ ދިޔުމަށް މަސައްކަތްކޮށް، އެކަމުގަ ހައްދުފަހަނައަޅާ ދިޔުމަކީ، ޤައުމުތައް ހަލާކުވުމަށް މެދުވެރިވާ ސަބަބެއްކަމުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުން އެނގޭ. ޢަމްރު ބުން ޢައުފުލް އަންޞާރީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން އިމާމުލް ބުޚާރީ ރިވާ ކުރައްވާފައިވޭ. ހަމަކަށަވަރުން ބަޙްރައިންގެ މީހުން ދައްކަން ޖެހޭ ޖިޒްޔަ ނެންގެވުން ވަޑައިގަތުމަށްޓަކާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޙްރައިނަށް އަބޫ ޢުބައިދާ ޢާމިރު ބުނުލް ޖައްރާޙް ރަޟިޔަﷲ ޢަންހު ފޮނުއްވިއޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ބަޙްރައިންގެ އަހުލުވެރިންނަށް ޖިޒީ ދައްކައިގެން ތިބުމަށް ޞުލްޙަ ޤާއިމް ކުރައްވާފަ. ފަހެ އަބޫ ޢުބައިދާ ރަޟިޔަﷲ ޢަންހު ބަޙްރައިނުން ވަރަށް ގިނަ މުދަލާގެން އެނބުރި މަދީނާއަށް ވަޑައިގަތުމުން އަންޞާރުންނަށް އަބޫ ޢުބައިދަތުގެފާނު ވަޑައިގެންނެވި ޚަބަރު ލިބުނު. އަދި އެބޭކަލުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެރޭގެ ފަތިސް ނަމާދު ކުރެއްވުމަށް ޙާޟިރުވި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދުން އަވަދިވެ ވަޑައިގެން އެނބުރި ގެކޮޅަށް ވަޑައިގަތުމަށްޓަކާ ހިންގަވާ ވަޑައިގެން. ފަހެ އަންޞާރިއްޔަ ބޭކަލުން އެކަލޭގެފާނުންގެ އަރިހަށް ޖަމާވެ ވަޑައިގެން. އަދި އެބޭކަލުން ވަޑައިގަންނަވާ ތަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފެނިވަޑައިގަތުމުން އެކަލޭގެފާނު ހިނިވަރުނަ ކުރެއްވި. އަދި ޙަދީޘް ކުރެއްވި. ތިމަން ކަލޭގެފާނަށް ހީފުޅުވަނީ އަބޫ ޢުބައިދާ ބަޙްރައިނުން އެއްޗެއް ހިއްޕަވައިގެން ވަޑައިގެންނެވި ޚަބަރު ތިޔަބޭކަލުންނަށް ލިބިވަޑައިގެން ކަމަށޭ. އެބޭކަލުން ދެންނެވި. އާދޭހޭ. އޭ ﷲގެ ރަސޫލާއޭ. ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ، ތިޔަބޭކަލުން އުފާ ކުރައްވާށޭ. އަދި ތިޔަބޭކަލުން އެދިވަޑައިގަންނަވާ ގޮތަށް ކަންތައްތައް ވާނެ ކަމަށް އުއްމީދު ކުރައްވާށޭ. އެކަމަކު މާތް ﷲ ގަންދެއްވާ ޙަދީޘް ކުރައްވަމޭ. ފަޤީރުކަމަކީ ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަންކަލޭގެފާނު ބިރުފުޅުވެވަޑައިގަންނަވާ ކަމެއް ނޫނޭ. އެހެން ނަމަވެސް، ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުންގެ މައްޗަށް ބިރުފުޅުވެ ވަޑައިގަންނަވަނީ، އިސްވެ ދިޔަ އުއްމަތްތަކުގެ މީހުންނަށް ދުނިޔޭގެ ތަނަވަސްކަން ދެއްވި ފަދައިން ތިޔަބައިމީހުންނަށްވެސް ދުނިޔޭގެ ތަނަވަސްކަން ބޮޑުވެދާނޭ ކަމާ މެދުގައި. ފަހެ އެހިނދުން އެބައިމީހުން ދުނިޔޭގެ ތަނަވަސްކަން ހޯދުމަށް ވާދަވެރިވީ ފަދައިން، ތިޔަބައިމީހުން ވެސް ވާދަވެރިވެދާނޭ ކަމަށްޓަކައި. އޭރުން އެބައިމީހުން ހަލާކުވެދިޔަ ފަދައިން، ތިޔަބައިމީހުން ވެސް ހަލާކުވެދާނޭ ކަމަށްޓަކައި. މުސްލިމް އަޚުންނޭ! މި ލޮބުވެތި ވަޠަނުގަ ދިރިއުޅޭ މުވާޠިނުންނަށް މާތް ﷲ ދެއްވާފައިވާ ނިޢުމަތްތަކާމެދު އެންމެ ފަހަރަކު ވެސް ވިސްނާލީމުތޯ؟ މާތް ﷲ ދެއްވާފައިވާ ނިޢުމަތްތައް ގުނާ އަދަދު ނުކުރެވޭނޭކަން ބަޔާންކުރައްވާ، އެކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ. وآتاكم من كل ما سألتموه وإن تعدوا نعمة الله لا تحصوها إن الإنسان لظلوم كفار. މާނައީ، އަދި އެކަލާނގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ދެންނެވި ކޮންމެ އެއްޗެއް އެކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވިއޭ. ﷲ ގެ ނިޢުމަތްތައް ތިޔަބައިމީހުން ގުނާނަމަ، ތިޔަބައިމީހުންނަކަށް އެ ނިޢުމަތްތައް އަދަދެއް ނުކުރެވޭ ހުއްޓޭ. ހަމަކަށަވަރުން އިންސާނާއަކީ އަނިޔާވެރިވުން ބޮޑު، ޝުކުރު ކުރުން ނެތް މީހެކޭ. މުސްލިމް އަޚުންނޭ! ﷲ ހަނދުމަކުރުމުން އެއްކިބާވެ، ﷲ ގެ ކުޅަދުންވަންތަކަމާ، އެކަލާނގެ މަޚްލޫޤާތުތަކާ މެދު ނުވިސްނާ، ހިތަށް އެރި ގޮތަކަށް އުޅޭ މީހުންގެ މިސާލު މާތް ﷲ ޖައްސަވާފަ ވަނީ ނަޢަމް ސޫފި ފަދަ ތަކެތީގެ މިސާލުން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އެ ހިތްތަކުން ޙައްޤުގެ ނުވިސްނޭ ހިތްތަކެއް އެއުރެންނަށްވޭ. އަދި އެ ލޯތަކުން ޙައްޤު މަގު ނުދެކޭ ލޯތަކެއް އެއުރެންނަށްވޭ. އަދި އެ ކަންފަތްތަކުން ޙައްޤު އަޑު ނާހާ ކަންފަތްތަކެއް ވެސް އެއުރެންނަށްވޭ. އެއުރެން ގެރި ބަކަރި ޖަމަލު ފަދައޭ. އަދި ކިއެއްތަ؟ އެތަކެއްޗަށްވުރެ ވެސް އެއުރެންގެ މަގުފުރެދުން ބޮޑޭ. އެއުރެންނަކީ ހަމަ ޣާފިލުވެގެންވާ ބައެކޭ. މުސްލިމް އަޚުންނޭ! ޣައިރު މުސްލިމުންގެ ޝިޢާރުތައް ފާޅުކޮށް އެބައިމީހުންގެ ޢީދުތަކުގައި ބައިވެރިވުމަކީ މުސްލިމުންނަށް ހުއްދަވެގެންވާ ކަންކަމެއް ނޫން. އެހެނީ، ކުފުރާ ޝިރުކުގެ ޝިޢާރުތައް ފާޅުކުރުމުގައި ބައިވެރިވުމަކީ، އެފަދަ ޢަމަލުތައް ހިންގުމަށް ވާގިވެރިވެ އެހީތެރިވުމުގެ ތެރެއިން ވާ ކަންކަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان. މާނައީ، އަދި ހެޔޮ ކަންތައްތައް ކުޅަވުމާ ތަޤްވާވެރިވުމުގެ މައްޗަށް ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް އެހީވެ ވާގިވެރިވާށޭ. އަދި ފާފަވެރިވުމާ ޢަދާވާތްތެރިވުމުގެ މައްޗަށް ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް އެހީވެ ވާގިވެރި ނުވާށޭ. މުސްލިމް އަޚުންނޭ! ކަންކަމާމެދު ވިސްނާ ފިކުރު ކުރާ ބަޔަކު ކަމުގައި ވަމާ ހިނގާ، ޢުމުރުގެ ދުވަސްތައް ހެޔޮގޮތުގައި ހޭދަކުރުމުގެ ޢަޒުމް ކަނޑައަޅާ، ދެ ދުނިޔޭގެ ނަސީބު ލިބެނިވި ބައެއްކަމުގައި ލެއްވުން އެދި ﷲ ގެ ޙަޟްރަތަށް ގިނަގިނައިން ދުޢާ ދަންނަވާ. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المؤمنين والمسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله مسير الأزمان ومدبر الأكوان، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه وأتباعه وسلم تسليما كثيرا. أما بعد، فيا أيها المسلمون، اتقوا الله رب العالمين. قال الله تعالى: واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. ކީރިތިވަންތަ މާތް ﷲ އަށް ޙަމްދާ ޝުކުރު ހުރި. ކައު އިތުރު ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ، އެމާތް ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުންނާ ތާބިޢީންނަށް ޞަލަވާތާ ސަލާމް ހުރީ. އެއަށްފަހު ދަންނާށި، މުސްލިމް އަޚުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވާށި. ބިރުވެތިވާންވީ ބަހާ ޢަމަލުން އެންމެހާ ފާފަތަކުން ދުރުވެ ރައްކާތެރިވެވޭނީ އޭރުން. މުސްލިމް އަޚުންނޭ، އަޅުގަނޑުމެންގެ ޢުމުރުގެ ބާކީ އޮތް ދުވަސްތަކަކީ ފައިދާ ކުރަނިވި ޞާލިޙު ޢަމަލުތައް ކުރުމުގަ ދެމިތިބޭ ދުވަސްތަކެއް ކަމުގަ ހަދަމާ ހިނގާ. ހެޔޮ ޢަމަލަކުން މެނުވީ އާޚިރަތުގަ އަޅުގަނޑުމެންނަށް ފައިދާއެއް ނުކުރާނެ. މަޚްޒޫމް ވަންހައިގެ އަޅެއްގެ ގޮތުގަ ހުންނެވި ޢައްމާރު ބުނު ޔާސިރު ސުވަރުގޭގެ އަހުލުވެރިއެއް ކަމުގަ ވެގެން ދިޔައީ، އެކަލޭގެފާނުންގެ ވަރުގަދަ އީމާންކަމުގެ ސަބަބުން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ملئ عمار إيمانا إلى مشاشه. މާނައީ، ޢައްމާރުގެފާނުގެ ހަށިކޮޅުގެ ހުރިހާ ގުނަވަނެއް ވަނީ އީމާންކަމުން ފުރިފައި. އަޅެއްގެ ގޮތުގަ ހުންނަވަނިކޮށް އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔައްލާހު ޢަންހު ބައްލަވައިގަތުމަށްފަހު މިނިވަން ކުރެއްވި ބިލާލުގެފާނު ކޮންމެ ދުވަހަކު މެންދުރުގެ ވަގުތުގަ މަގުމަތީގެ ހިލަތައް އިރުގެ ހޫނުން ދޮންވުމުން ބިލާލުގެފާނު މަގުމައްޗަށް ނެރި ބިންމަތީގަ ބޭއްވުމަށްފަހު، އެކަލޭގެފާނުގެ މޭފުޅު މައްޗަށް ބޮޑު ހިލައެއް އަރުވަމުން އަމުރު ކުރެއްވި އުމައްޔާ ބުން ޚަލަފް ނަރަކައިގެ އަހުލުވެރިޔަކަށް ވެފަ، ބިލާލުގެފާނު ސުވަރުގޭގެ އަހުލުވެރިޔަކަށްވީ ހެޔޮ ޢަމަލުތަކުގެ ސަބަބުން. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރަތުގެފާނު ވިދާޅުވެފައިވޭ، ހަމަކަށަވަރުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބިލާލުގެފާނަށް ޙަދީޘް ކުރެއްވިއޭ، އޭ ބިލާލޭ! ކަލޭގެފާނުގެ ޢަމަލުތަކުގެ ތެރެއިން އިސްލާމް ދީނުގަ ކަލޭގެފާނަށް އެންމެ މަތިވެރި އުއްމީދެއް ލިއްބައިދިން ޢަމަލަކީ ކޮބާކަން ތިމަން ކަލޭގެފާނަށް ވިދާޅުވެދެއްވާށޭ. ފަހެ ހަމަކަށަވަރުން ސުވަރުގެއިން ތިމަން ކަލޭގެފާނުގެ ކުރިފުޅު މަތިން ކަލޭގެފާނުގެ ފައިވާނުގެ އަޑު ތިމަން ކަލޭގެފާނު އައްސަވައިފީމޭ. ޖަވާބުގަ ބިލާލުގެފާނު ދެންނެވީ، ރޭގަނޑު ނުވަތަ ދުވާލުގެ ވަގުތެއްގަ ވިޔަސް އަހުރެން ވުޟޫކޮށްފިނަމަ، ކޮންމެ ފަހަރަކު އެޔާ ވިދިގެން ކުރެވުނު ވަރަކަށް އަހުރެން ސުންނަތް ނަމާދު ކުރަމޭ. އެޔަށްވުރެ ވަކިން މަތިވެރި އުއްމީދެއް ލިއްބައިދޭ އެހެން ޢަމަލެއް އަހުރެން ނުކުރަމޭ. މުސްލިމް އަޚުންނޭ! މާތް ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރުމަށް ﷲ ވަނީ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަ. ﷲ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وصحبه أجمعين. وارض اللهم عن الخلفاء الراشدين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين ومن تبعهم بإحسان إلى يوم الدين. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންގެ ފާފަތައް ފުއްސަވާ އަޅަމެންނަށް ރަޙްމަތް ލައްވާނދޭ. އަޅަމެންގެ ތެރެއިން ފާފަ ކުރާ މީހުންގެ ފާފަތަކުގެ ސަބަބުން އަޅަމެންގެ މައްޗަށް ކޯފާއެއް ނުފޮނުއްވާނދޭ. އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ އެކުވެރިކަން ދަމަހައްޓަވާނދޭ. އިސްލާމް ދީނާ ދުނިޔޭ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭ. އަޅަމެންގެ ރޯދި ބަރަކާތް އިތުރު ކުރައްވާ، ލިބޭ އާމްދަނީގަ ބަރަކާތް ލައްވާ ތިޔާގިކަން ދަމަހައްޓަވާނދޭ. ޙަލާލު ތަކެތި ކައިބޮއެ އުޅޭ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރު ގޮސްފައިވާ މީހުނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ އިބަރަސްކަލާނގެ ތަނަވަސް ރަޙްމަތުގަ ރަޙްމަތުން ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގަވެސް ހެޔޮކަން، އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. عباد الله، اذكروا الله العظيم يذكركم، واشكروا نعمه يزدكم، وادعوه يستجب لكم، وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، صفوا صفوفكم على سنة رسول الله. ސަފްތައް އެއްވަރު ކުރައްވާ، ސަފްތައް ސީދާ ކުރައްވާ. މިސްކިތުން ބޭރުގެ ހެދޭ ސަފްތައް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބު ކުރައްވާ. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. آمن الرسول بما أنزل إليه من ربه والمؤمنون. كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله وقالوا سمعنا وأطعنا غفرانك ربنا وإليك المصير. لا يكلف الله نفسا إلا وسعها، لها ما كسبت وعليها ما اكتسبت. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.